మై స్టూడియో మీ స్టూడియో. ప్రస్తుతం ప్రపంచవ్యాప్తంగా ప్యారెట్ ఫీవర్ గురించి ఎక్కువగా వినిపిస్తోంది. ఇన్నాళ్ళు మంకీ ఫీవర్ గురించి భయపడ్డారు. ఇప్పుడు ఆ లిస్టులోకి ప్యారెట్ ఫీవర్ కూడా చేరింది. ప్రస్తుతం యూరప్ దేశాలను ఈ ప్యారెట్ ఫీవర్ వణికిస్తోంది. ఈ ప్యారెట్ ఫీవర్ పట్ల అప్రమత్తంగా ఉండాలంటూ ప్రపంచ వైద్య ఆరోగ్య సంస్థ కూడా హెచ్చరికలు జారీ చేసింది. మరి అంత ప్రమాదకరంగా చెప్తున్న ఈ ప్యారెట్ ఫీవర్ లక్షణాలేంటి, అది ఎలా వ్యాపిస్తుంది, ఎక్కడి నుంచి వ్యాపిస్తుంది అనే విషయాలు తెలుసుకుందాం. ప్రస్తుతం యూరప్ దేశాల్లో ఈ ప్యారెట్ ఫీవర్ కారణంగా ప్రజలు ఆందోళన వ్యక్తం చేస్తున్నారు. ఈ ప్యారెట్ ఫీవర్ని సిటాకోసిస్ అని కూడా అంటారు. ఈ వ్యాధి కారణంగా ఇప్పటి వరకు 5 ప్రాణాలు కోల్పోయారు. ఈ వ్యాధి 2023 ప్రారంభంలో ప్రబలింది. గతేడాది ఈ ప్యారెట్ ఫీవర్కి సంబంధించి 14 కేసులు నమోదయ్యాయి. మళ్లీ 2024 ప్రారంభంలో ఫిబ్రవరిలో వ్యాపిస్తుండటం ఆందోళన కలిగిస్తోంది. ఈ వ్యాధి పట్ల అప్రమత్తంగా ఉండాలని ప్రపంచ ఆరోగ్య సంస్థ కూడా హెచ్చరికలు జారీ చేసింది. ఫిబ్రవరి 27 వరకు డెన్మార్క్ దేశంలో మొత్తం 23 మందిలో ఈ ప్యారెట్ ఫీవర్ లక్షణాలు కనిపించాయి. అలాగే ఒకరిలో వ్యాధి నిర్ధారణ కూడా అయింది. జర్మనీలో ఇప్పటికే 5 కేసులు కూడా నమోదయ్యాయని వైద్యులు తెలిపారు. ఇలాగే కొనసాగితే ఈ వ్యాధి మరింత వ్యాపించే అవకాశం కూడా ఉందని చెప్తున్నారు. ఈ ప్యారెట్ ఫీవర్ని సిటోకోసిస్ అని కూడా అంటారు. ఇది క్లామినియా ఇన్ఫెక్షన్ కారణంగా వస్తుంది. ఈ వ్యాధి పెంపుడు పక్షులు, అడవి పక్షులు, కోళ్ల కారణంగా వ్యాపిస్తుంది. నిజానికి వాటిలో ఈ వ్యాధి ఉందని కూడా కనుక్కోవడం చాలా కష్టమని వైద్య నిపుణులు అంటున్నారు. ఈ వ్యాధి సోకిన పక్షుల్లో ఈ లక్షణాలు అంతగా కనపడవని వైద్యులు చెప్తున్నారు. అయితే ఈ వ్యాధి వ్యాపించేందుకు పక్షులు శ్వాస తీసుకోవటం, మల విసర్జనలే కారణంగా చెప్తున్నారు. వాటి వల్ల ఈ ప్యారెట్ ఫీవర్ బ్యాక్టీరియా వృద్ధి చెందుతుందని, ఆ డస్ట్ని పీల్చినప్పుడు మనుషులు కూడా ఈ ప్యారెట్ ఫీవర్ను బారిన పడతారని యుఎస్ సెంటర్స్ ఫర్ డిసీజ్ కంట్రోల్ అండ్ ప్రివెన్షన్ వాళ్ళు వెల్లడించారు. అడవి పక్షులు, పెంపుడు పక్షులతో అనుబంధంగా ఉండేవారికి ఈ వ్యాధి వచ్చే అవకాశం ఎక్కువగా ఉంటుందని, అయితే ఈ పక్షుల నుంచి మనుషులకు వచ్చే ఈ వ్యాధి మనుషుల నుంచి మనుషులకు వ్యాపించే ఆస్కారం ఉన్నట్టు నిర్ధారణ కాలేదని చెప్పారు. ఇప్పటి వరకు వచ్చిన కేసులన్నీ పక్షులతో కాంటాక్ట్ అయిన వారికి వచ్చినట్టు WHO తెలిపింది. ఈ వ్యాధి సోకిన తర్వాత అజాగ్రత్తగా ఉంటే ప్రాణాలు పోయే ప్రమాదం కూడా ఉంటుందని చెప్తున్నారు ప్రస్తుతం వైద్యులు. ఆరోగ్య నిపుణులు యూరప్ దేశాలు సహా ఎఫెక్టెడ్ దేశాల్లో ప్రజలను, పెంపుడు పక్షులు కలిగిన వారిని జాగ్రత్తగా ఉండాలని హెచ్చరిస్తున్నారు.